우리의 많은 팬들이 사랑하는 윙크 한번 저희 한번 편스토랑에서도 좀 느껴볼 수가 있습니까? 그럼 제가 편스토랑에 온 만큼 편스토랑 화이팅으로 한번 해보겠습니다 편스토랑 화이팅! 기준을 했던 게 아니야, 윙크가 윙크하면 또 이분이죠 솔미씨 한번 편스토랑 화이팅! 윙크 한번 가보도록 하겠습니다 질 수 없어요 질 수 없어요 어? 어? 솔미씨? 편스토랑 화이팅! 편스토랑 화이팅! 편스토랑 화이팅! 이게 뭐야? 이게 뭐야? 이거 너무 오랜만에 해 이거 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 너무 오랜만에 봐요 진짜 옛날 생각 많이 나는데요? 뒤지지 않았어요, 뒤지지 고마워! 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 고마워!